ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وأما من أوتي كتابه بيمينه، އެމީހެއްގެ ފަތް އެމީހެއްގެ ކަނާތް އަތަށް ދެވިއްޖެ މީހާ، فسوف يحاسب حسابا يسيرا، އެމީހަކު، އެމީހެއްގެ ހިސާބު ބެއްލެވުން ފަސޭހަ ހިސާބު ބެއްލެވުމެއްގެ ގޮތުގަ ﷲ ހިސާބު ބައްލަވާނެ، وينقلب إلى أهله مسرورا، އެމީހަކު ދެން އެމީހެއްގެ އަހުލުވެރިން ގާތަށް އެބަހީ ސުވަރުގެއަށް އެމީހަކު އެނބުރިދާނެ. ދެން މިއަންނަނީ އެހެން މީހެއްގެ ވާހަކަ. އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وأما من أوتي كتابه وراء ظهره، އެމީހެއްގެ ފަތް އެމީހެއްގެ ފުރަގަހުން މާނައަކީ ވާތަށް ލިބިއްޖެ މީހާޔަށް. فسوف يدعو ثبورا، އޭނަ އެދުވަހުން ބުނާނެ ތިމަންނައަށް ހުރި ހަލާކެއްގެ ބޮޑުކަމާއި، އެމީހާ އެދުވަހު ހާސްވެގެން ގޮސް ދެރަވެގެން އުޅެނީ. ويصلى سعيرا، އެއަށްފަހު އަނދަ އަނދާ ހުންނަ ނަރަކަޔަށް އޭނާ އެއްލާލެވޭނެ. އެހެންވީމަ، ކޮންމެ ކުއްޖަކުވެސް ވާނެ ހެޔޮ ޢަމަލުތައް ގިނަ ކުރަން. އިނގޭ؟ މި ދުނިޔޭގަ ވީހާވެސް ގިނައިން ހެޔޮ ޢަމަލުތައް ކުރާކަމަށް ވަންޏާ، އެމީހެއްގެ ފަތުގަ އެމީހަކު ކޮށްފައިވާ ހެޔޮ ޢަމަލުތައް ގިނަކަމުގަ ދައްކާނެ. އެމީހެއްގެ ފަތުގަ ހެޔޮ ޢަމަލުތައް ގިނަކަމަށް ވަންޏާމު، އޭނާ ސުވަރުގެ ދާނެ އިނގޭ އިންޝާﷲ. އެހެންވީމަ، ނަރަކަޔަށް ދާކަށް އެއްވެސް ކުއްޖަކު ބޭނުމެއް ނުވާނެއެއްނު ދޯ؟ އެހެންވީމަ ހަނދާން ބަހައްޓަން ވާނެ، މި ދުނިޔޭގަ އުޅޭއިރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް އުޅެން ވާނެ، އެއިލާހު މަނާ ކުރެއްވި ކަމެއް، ނަހީ ކުރެއްވި ކަމެއް ވެއްޖެއްޔާ ކޮށްގެން ނުވާނެ، މައިންބަފައިން ބުނާ ބަސް އަހަން ވާނެ، މުދައްރިސުން ބުނާ ބަސް އަހަން ވާނެ، އޭރުން އިންޝާﷲ ހުރިހާ ކުދިންނަށްވެސް ސުވަރުގެ ދެވޭނެ، އަދި ތިކުދިންގެ ފަތްތައްވެސް ތިކުދިންގެ ކަނާތް ފަރާތަށް ލިބޭނެ އިންޝާﷲ. އިނގޭ؟